성인에서도 많은 문제점을 유발합니다. 그래서 구강건조증, 구취, 잦은 목감기, 혹은 기침, 코피, 코골이 여러 가지 부정적인 전신적인 합병증을 유발할 수 있습니다. 당신이 잠든 사이 못생김의 주범, 구호흡이 위험한 이유에 대해서 오늘 알아보도록 하겠습니다. 비염이나 알레르기가 있는 분들은 코 안에 염증으로 인해서 코 안에 점막이 붓게 되고요. 그 코가 막히기 쉽고, 그러면 우리가 코로 숨을 쉬기가 힘들어집니다. 그로 인해서 우리가 입을 통해서 숨을 쉬는 것을 구호흡이라고 합니다. 그래서 코로 숨을 쉬지 못하는 증상은 편도가 비대한 경우에도 볼 수 있겠고, 그리고 치아의 배열이 잘 맞지 않는 부종결합이 있는 경우에도 흔하게 볼 수 있는 것이 구호흡입니다. 성노가병원 치과에서도 저희가 많은 환자들 진료하다 보면 구호흡을 하시는 분들 생각보다 많이 만나게 됩니다. 그런 분들은 본인 스스로 인지하고 계시기도 하고요. 제가 설명해 드리면 놀라기도 하면서 이제야 본인의 구강 문제의 원인을 알게 됐다면서 엄청 고마워하시는 분들도 있죠. 그렇다면 얼굴형을 유전만의 문제로 결정될까요? 정답은 NO입니다. 그래서 구호흡을 중단하고 코로 숨을 쉬는 것만으로도 정말 많은 유익한 변화가 생길 수 있습니다. 여러분, 이 사진을 보면 어떨까요? 뭔가 직관적으로 비교가 될까요? 구호흡을 하게 되면 치아의 부정교합과 외모의 변화가 생깁니다. 그래서 우리가 일상생활에서 늘 하고 바보같이 입을 벌리게 다니고, 또 입으로 숨을 쉬게 되면 우리가 자라면서 아데노페이스라고 하는 형태로 얼굴이 길어지고요, 턱이 발달하게 되고 위턱뼈의 폭이 좁아지게 됩니다. 그래서 우리가 부종교합이 발생하게 되죠. 여러분, 혀가 존재하는 이유는 무엇일까요? 한번 생각해 보셨나요? 말하기 위해서일까요? 아니면 노래하기 위해서? 정답은 삼키기 위해서입니다. 우리가 말 못한다고, 노래 못한다고 죽지는 않잖아요. 그렇죠? 네. 혀가 입천장을 밀면서 생기는 음압으로 삼키는 힘이 생기는 것인데, 본래 위치가 아닌 곳에 있게 되면 문제가 생기는 것입니다. 혀의 올바른 위치는 입천장을 닫는 것입니다. 정상적인 입천장은 이런 돔 형태거든요. 입으로 숨을 쉬게 되면 혀가 입천장에 위치하지 못하게 되면서 위턱뼈가 좁아지면서 V형 악궁이 되게 됩니다. 입으로 숨을 쉬게 되면 입천장으로 공기 통로가 생기게 됩니다. 그래서 원래 혀의 위치가 입천장이 아닌 내려오면서 삼킬 때 혀가 입천장이 아닌 치아를 밀게 됩니다. 그래서 우리가 앞니가 튀어나오게 되고 벌어지는 오픈바이트 형태가 되게 됩니다. 또한 구호흡을 하는 사람들은 그렇지 않은 사람들에 비해서 구취, 그리고 충치, 잇몸 질환의 발생률이 매우 높아집니다. 구강 내의 가장 강력한 방어 시스템은 침이거든요. 구호흡은 입과 모관을 건조하게 만들어서 타액의 살균 작용을 저하시키고 세균 활동을 활발하게 합니다. 그래서 치과에 내원하시는 분들에게 제가 구호흡에 대해 설명을 하다 보면 지금까지 이런 얘기를 한 번도 들어본 적이 없다며 의아해하는 경우가 많이 있습니다. 우리가 잘 때 입술에 테이프를 붙이는 등 간단한 방법으로 수면 중 구호흡의 효과를 개선할 수 있는 방법이 많이 있습니다. 그래서 구호흡은 성장기뿐만 아니라 우리 같은 성인에서도 많은 문제점을 유발합니다. 우리가 이미 알고 있듯이 아데노페이스라고 하여서 상악궁이 협소해지고 구취 외에 과맹출이 일어나면서 얼굴이 전체로 길어지게 되고요, 그 하악골이 후방으로 이동하게 되면서 전형적인 긴 형태의 부종교합을 야기하게 됩니다. 그래서 구강건조증, 구취, 잦은 목감기, 혹은 기침, 코피, 코골이 여러 가지 부정적인 전신적인 합병증을 유발할 수 있습니다. 그래서 지금 보는 리뷰 논문에서도 입으로 숨쉬게 되면 어린이에게 나타나는 해로운 구강 습관이라고 경고하고 있습니다. 그래서 성장기의 구호흡은 제때 우리가 교정하지 않으면 아간면 전체에 부정적인 발달을 미칠 수 있습니다. 따라서 구강호흡의 정확한 원인에 대해서 철저한 분석을 바탕으로 조기 진단과 치료가 무엇보다 중요하다고 강조하고 있습니다. 그러면 구호흡으로 인한 문제점은 어떤 게 있을까요? 첫 번째, 치아뿐만 아니라 전반적인 안면 구조의 변화입니다. 이미 앞서 설명드린 것처럼 구호흡은 부종교합 및 안면 골격 전체의 변화를 유발할 수 있습니다. 이런 비정상적인 치아의 배열과 안면 성장을 초래할 수 있으며, 이는 미적인 문제뿐만 아니라 기능에 있어서도 부정적인 영향을 줄 수 있습니다. 두 번째, 구강 건조와 구강 건강의 문제입니다.
구호흡을 통해서 구강 내 습도를 감소시켜서 구강 건조를 유발하게 됩니다. 이는 치매 세정 기능을 감소시켜서 충치와 잇몸 질환을 높일 수 있습니다. 세 번째, 수면의 질 저하 문제입니다. 구호흡은 수면 중에 노래가 발생할 수 있습니다. 그래서 수면 무호흡증과 관련되어서 수면의 질을 저하시키고 그로 인해서 낮 동안의 피로도를 증가시킬 수 있습니다. 네 번째, 호흡기 건강 문제입니다. 코는 공기를 정화하고 가습하는 기능이 있습니다. 그런데 입으로 숨을 쉬게 되면 코를 비롯한 인체 여러 가지 공기 필터를 전혀 사용하지 못하게 됩니다. 쉽게 생각하면 우리가 정수기 물이 아니라 하천에 오염된 물을 마시는 거랑 비슷한 상황인 겁니다. 다섯 번째, 사회적 및 심리적 영향을 줄 수 있습니다. 구호흡은 특히 어린 친구들에게 사회적 및 심리적 영향을 미칠 수 있는데요. 구호흡에 하는 어린이들은 종종 입을 벌린 상태로 있게 되며 이것은 외모에 대한 자신감 저하나 놀림의 대상이 될 수도 있습니다. 여섯 번째, 언어 발달에 영향을 줄 수 있습니다. 구호흡은 언어 발달에 부정적인 영향을 미침으로써 구강 건조와 또한 안면 구조의 변화는 발음에도 영향을 줄 수도 있고 이는 언어 습득과 발달에 장애가 될 수 있습니다. 그래서 구호흡은 다양한 원인에 의해서 일어나며 그 기간에 따라 많은 부작용을 만들고 있습니다. 그러나 실제 구호흡을 하고 있는 많은 환자분들은 나에게 어떠한 문제가 있는지 전혀 모른 채로 치료나 의학적인 정보를 제공받지 못하고 의료 사각지대에 놓여 있기도 합니다. 이비인후과나 소아과에서 성장기 아동의 구호흡의 부작용과 치료 방법에 대해서 자세한 설명을 듣기는 어렵습니다. 치과에서도 충치나 구강위생에 대한 주의는 자주 듣지만 구호흡에 연관된 치열과 골격 변화에 대한 부작용에 대한 주의사항과 치료 방법에 대해서는 설명을 듣기가 어렵습니다. 위에서 앞서 설명한 증상이 여러분에게 있다면 한 번쯤은 치과를 방문해서 교정 등의 치료 방법을 적용해서 치료받기를 추천합니다. 구호흡을 조기에 개선할 수 있다면 한 사람의 인생에 큰 변화를 줄 수 있을 것이며 치과의사는 어떻게 보면 이 문제점을 조기에 발견할 수 있는 지식과 치료 방법의 기회를 제공할 수 있는 유일한 전문가라고 생각합니다. 우리 나이밍 덴티스트 이웃분들은 주변을 한번 둘러보시고요. 구호흡을 고생하고 있는 친구들이 있다면 반드시 주변 치과를 방문해서 건강하고 아름다운 삶을 살 수 있도록 도와주시기를 부탁드립니다. 지금까지 나이밍 덴티스트였습니다.